ইহা তক কে চকুর পানিয়ে দাড়ি মুবারক বাইয়া সিনা বাইয়া যায়। মুহাদ্দিসিন হযরত ই হাদিসর ব্যাখ্যা দিতে হয়রান অইছিরা। হিদিকে আল্লাহর রসুলে হাড্ডির থাকি গোশত ছিঁড়ি ছিঁড়ি খাইরা, আর আবার বয়ান দিরা, "আনা সাইয়্যিদু ওয়ালদে আদম ওয়ালা ফখরা।" আবার চকুর পানি পড়ে, আর চকুর পানি ইলা পড়ের যে দাড়ি মুবারক বাইয়া যার। ই হাদিসর কিতা ব্যাখ্যা, ই হাদিসর রহস্য কিতা? মুখ দি তো কইরা আমি মানব জাতির মাঝে এক ভদ্র মানুষ, ইখান তো বাস্তব কথা, ইলা বড়াইর বিষয় নায়, ওটা বাস্তব কথা। কারণ নবীর কুনু কাজো বড়াই টপকিত না, ঠিক না বেঠিক? নবীর কুনু কাজো আমিত্ব টপকিত না। সব সময় শিক্ষা দিতা, "তুমি আবদ, তুমি বন্দা, তুমি গোলাম, তুমি নরম অইয়া থাকো, তুমি নরম অইয়া থাকো, তুমি নিজে নিজরে ছোট মনো করো, আল্লায় তুমারে বড় করিয়া দিলাইবো।" মান তাওয়াদা লিল্লাহ রাফাআহুল্লাহ, মান তাওয়াদা লিল্লাহ রাফাআহুল্লাহ। একবার কও না আল্লাহু আকবার। এখন এই হাদিসটা নিয়া মুহাদ্দিসিন হযরত হয়রান যে নবীজি হাড্ডির থাকি গোশত, আল্লাহর রসুলে বকরির ডাইনর আগি পাওর হাড্ডির গোশত খাইতে পছন্দ করতা। অউ অন থাকি আল্লাহর রসুলে খাইরা আর ফরমাইন যে, "আনা সাইয়্যিদু ওয়ালদে আদম ওয়ালা ফখরা।" আমি মানব জাতির মাঝে ভালা মানুষ, বড় ভদ্র মানুষ, বড়াইর বিষয় নায়, চকুর পানি পড়ের। অউ ই হাদিসর ব্যাখ্যা কিতা? খাতিমুল মুহাদ্দিসিন হযরতে জাকারিয়া রহমতুল্লাহ আলাইহি ই হাদিসর ব্যাখ্যা দিতে গিয়া বয়ান দিরা যে আল্লাহর রসুলর মেরাজ সর্বমোট অইছে 17 বার। কতবার অইছে? 17 বার। আর এর মাঝে থাকি একটা মেরাজ অইলো মেরাজে কুবরা, যেটা বায়তুল্লাহ থাকি বায়তুল মকদিস, আর বায়তুল মকদিস থাকি সিদরাতুল মুনতাহা, আর সিদরাতুল মুনতাহা থাকি আল্লাহর আরশ পর্যন্ত। একবার কন আল্লাহু আকবার। মাস হামাইছে কুন মাস? জানা আছে নি আমরা? না। আইজ কিন্তু রজবর 1 তারিখ। রজবর কত তারিখ? 1 তারিখ। অউ মাসো আমার আল্লায় তার হাবিবরে মেরাজে কুবরা করাইয়া লইছিল। বায়তুল্লাহ থাকি তুমার হাতিমে কাবাত থাকিয়া তুমার, হ্যাঁ, আল্লাহর রসুলরে উম্মে হানির ঘর থাকি হাতিমে কাবাত, আর হাতিমে কাবাত থাকি জমজম কুয়ার পারো, আর জমজম কুয়ার পারো নি আল্লাহর রসুলর অপারেশন, অপারেশন আবার মাইনর অপারেশন নায়, general operation, heart surgery. আবার দেশি ডাক্তার দি নায়, বিদেশি ডাক্তার দি। বিদেশি ডাক্তার বলতে লন্ডন আর আমেরিকার ডাক্তার নায়, আল্লাহর নূরর তৈরি ফিরিস্তা ডাক্তার। সুবহান। আর ডাক্তার অকলে অপারেশন করিয়া হৃদপিণ্ডরে বার করিয়া কিলা কিতা করলা, আল্লাহর রসুলে বয়ান দেইন, আমার হৃদপিণ্ডরে বার করিয়া সোনার পাত্রত রাখছইন, জমজমর পানি দি ধইছইন, আর এর বাদে ইটারে আবার জাগাত ফিট করিয়া দিছইন, কি জাত মেডিসিন লাগাইয়া, কি জাত ঔষধ লাগাইয়া, বুলে তে মুলিআ বিল ঈমান ওয়াল হিকমা, মুলিআ বিল ঈমান ওয়াল হিকমা, ঈমান আর বিজ্ঞানর শক্তি দি পরিপূর্ণ করিয়া জাগাত ফিট করি দিছইন। এর কারণে যেই সময় বিজ্ঞানর বি আছিল না, অউ সময় দেখা যায় আল্লাহর রসুলে যেতা করছইন, ইতার মাঝে বিজ্ঞান ভরা, ইতার মাঝে বিজ্ঞান ভরা। কউক্কা সুবহানাল্লাহ। তো খাতিমুল মুহাদ্দিসিন হযরতে জাকারিয়া রহমতুল্লাহ আলাইহি ফরমাইন, ই সময় আল্লাহর রসুলর সামনে খানার মেরাজ চলের, অর্থাৎ খানার ক্যাসেট অখান আল্লায় দেখাইতরা, কিয়ামত পর্যন্ত আনেওয়ালা নবীর উম্মতে কিলা কুন সময় খাইবা, অতা দেখাইতরা। আর নবীয়ে খাইতরা হাড্ডির থাকি গোশত ছিঁড়ি ছিঁড়ি, আর দেখতরা যে আমার উম্মতর অলাখান এক সময় আইবো, তারা অর্ধেক খাইবো আর অর্ধেক ছানিয়া ফালাইবো, আর অখনাইন্তর নাম অইবো বদরাখি। আল্লাহকে ইটার নাম বদরাখি নায়, আমি হাড্ডির থাকি গোশত ছিঁড়িয়া খাইয়ার, আমি প্লেটে মুছিয়া খাইয়ার। আসলে ভদ্র মানুষ আমি সবচেয়ে, আমার খাত দেখরাইন, অটাইন অইলো সবচেয়ে বদরাখি। অতএব তুমরা আধা খাইরায় আর আধা ছানিয়া ফালাইরায়। হায় রে আমার উম্মত, তুমরা তো আমার তরিকারে ছাড়ি দিরায়। হায় রে আমার উম্মত, তুমরা তো আমার তরিকারে আঁকড়িয়া ধররায় না। নবীজি অখনাইন দেখরা আর জরজরাইয়া চকুর পানি। ইতা এবলাকুর জমানাত আমরার মার্কেটো মাঝে মাঝে দেখা যায় নি না যায় না? ইয়া আল্লাহ, কমিউনিটি সেন্টারো গিয়া জোয়ান অকল বইছইন, আর হি ভদ্রলোকে আনিয়া দিছইন, হে তুমার বাদিয়া উল্টাইছে। আধা খাইয়া আধা ছানিয়া ফালার, কর it is বদরাখি। মাতো না, মাতো না, মাতো না। ওটার নাম বদরাখি। হালাকে আল্লাহর রসুলর তরিকার উপরে কুনু উত্তম তরিকা হইতে পারে না, আল্লাহর রসুলের আদর্শর উপরে কুনু উত্তম আদর্শ হইতে পারে না। অতএব আমরা খাওয়ার সময় খাইবার আগে আত বালা দিনে ধইতাম, খাইবার সময় আমরা খাওয়াত বইয়া পুরা লোড লইতাম না। সুবহানাল্লাহ, কও না একবার। এই রে হায়, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যখন হিজরত করিয়া মদিনা মুনাওয়ারাত তশরিফ নিছইন, আর মক্কা থাকি সাহাবায়ে কেরামর বড় জমাত অকল গেছইন, এক ডাক্তার সাবে মদিনার শহরর মধ্যে চেম্বার খুলিছইন। বুলে তে মক্কা থাকি যখন মানুষ আইছইন, বিদেশি মানুষ, ইতা তো অসুস্থ অইবা, আর অসুস্থ যুদি অইন তে আমি ঔষধ বেচিমু, আমারও রুজি অইগেলো, তারারও সেবা অইগেলো। এখন তাইন দোকান ভাড়া রাখিয়া তুমার চেম্বার খুলিয়া বইছইন না, একদিন যায়, দুই দিন যায়, এক সপ্তাহ যায়, দুই সপ্তাহ যায়, কুনু রুগীর বংশ অয় না। কইলা রে উপায় নাই, বাড়া তো সারা উপরে পড়িছে। ইতা বেমার পড়ইন না নি? অউ তারা ডাক্তার সাব গেছইন গিয়া আল্লার রসুলর খেদমতো, আর গিয়া কইন, "ইয়া রাসুলাল্লাহ, আপনার ই সাহাবা যেতা লগে আইছইন, ইতা বেমার পড়ইন না?" সুবহানাল্লাহ কও না একবার। "ইতা বেমার পড়ইন না নি? অতদিন থাকি আমি চেম্বার খুলিয়া বত একটা রুগীর বংশ যায় নাই।" আল্লার রসুলে ফরমাইন, "আমার ইতা বেমার কিছু কম পড়ইন।" সুবহানাল্লাহ কও না। তখন ডাক্তার সাবে জিকাইলে, "ইতা ঔষধ কিতা খায়? বেমার কম পড়ছে, ঔষধ কিতা খায়?" নবীজি কইন না, "ঔষধ কুন্তা খাইন না, তবে তারা এক কাম করইন, পেটো না লাগলে খাওয়াত বইন না, আর খাওয়াত বইলে পুরা লোড লইন না।" সুবহানাল্লাহ কও না। এক বাজু খানি, এক বাজু পানি আর এক বাজু খালি। এক বাজু খানি, এক বাজু খালি আর এক বাজু কিতা? পানি। অউ তিন বাট করিয়া তারা খায়। আমরা তো মাশাআল্লাহ খাওয়াত বওয়ার বাদে যত সময় পর্যন্ত পুরা লোড অইছে না, আমরা লগ ছাড়তে রাজি অই না, ঠিক না বেঠিক? ইটা কিন্তু রসুলর খাওয়ার আদর্শ নায়, ইটা কিন্তু রসুলর খাওয়ার আদর্শ নায়। রসুলর খাওয়ার আদর্শ ইলা নায় যে তুমি পুরাপুরি ভাবে পেট ভরিয়া খাইতায়। হায় রে হায়, সব বেমারর জড় অইলে নানি পেট বা, মাতো না, মাতো না। তাইলে অকটারে যদি আমরা কন্ট্রোল রাখিলিতাম পারি তে আমরা অনেক বেমার খান্দা লইতে পারতো না। হায় রে হায়, নবীর আদর্শর মাঝে বিজ্ঞান বড়, অউ যেন আমরা প্লেট মুছিয়া খাওয়া, প্লেট মুছিয়া খাওয়া, ইটা রসুলর সুন্নত নায় নি? মাতো না, মাতো না, না ছানিয়া ফালাইয়া ইটা। হ্যাঁ, এখন কিছু সমস্যাও আমরার অই যায়, কিলা অই যায়। এখন যেন আমরা রান্না বান্না যেতা, মাশাআল্লাহ, মখজুনুল উলুম গফফারিয়া মাদ্রাসা খাড়াবরার নির্বাহী মুহতামিম সাব হযরত মাওলানা আব্দুর রহিম সাব নগদ 1000 টেকা দিছে। আল্লাহ ই সদকারে কবুল ফরমা, আল্লাহ ই সদকারে কবুল ফরমা, হকলে আমিন। আল্লাহ ই সদকারে কবুল ফরমাও, আল্লাহ ই সদকারে কবুল ফরমাও। হাও মাদ্রাসা ইখান অইলো গফফারিয়া মাদ্রাসা, সুবহানাল্লাহ কও না। অউ যে মখজুনুল উলুম গফফারিয়া মাদ্রাসার নির্বাহী মুহতামিম সাব, ই যে মাদ্রাসার মুহতামিম সাব, ই মাদ্রাসা ইখান যে জাগাত অইছে, ই জাগা ইখান চিহ্ন করিয়া দিছিলা শাইখুল আরব ওয়াল আজম সৈয়দ হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির অন্যতম খলিফা, এই জামিয়ার কর্ণধার আছলা হযরত শেখে মমরখালী রহমতুল্লাহ। আটি আটি গেছইন লগে জমাত, বড় উলামায়ে কেরামর জমাত। এর মাঝে থাকি একজন আছলা শাইখুল হাদিস আল্লামা উবায়দুল হক উদিলপুরী রহমতুল্লাহ তাআলা আলাইহি, তাইনও লগে। আর মমরখালী সাব আটি আটি গিয়া অনো খুঁটা মারিয়া কইন, "অউ অনো অইতো ইলমুল ওহীর বাগান, অন থাকি আমি ইলমুল ওহীর জ্ঞান পাইয়ার।" সুবহানাল্লাহ। অউ জাগা অখানো মুদরসা অইছে, মখজুনুল উলুম গফফারিয়া মাদ্রাসা, ই জাগা, মাশাআল্লাহ। মাশাআল্লাহ, আমরার জকিগঞ্জর কৃতি সন্তান, বৃহত্তর সিলেটর কৃতি সন্তান, দারুস সালাম মাদ্রাসার স্বনামধন্য শাইখুল হাদিস হযরতুল আল্লাম হযরত মাওলানা আব্দুস সালাম সাব, নগদ আব্দুল খালিক সাব, আল্লাহু আকবার, আব্দুল খালিক সাব নগদ 1000 টেকা, আল্লাহ কবুল ফরমাও, আমিন হকলে, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ দুনিয়া আখিরাতরে উজালা করি দেও, ইলম আমলর মধ্যে বরকত দেও। আরো আগে 5000 দিছইন, আল্লাহ ই সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও। জমিরুদ্দিন সাব 100 টেকা, আল্লাহ কবুল ফরমাও। মামুরখানী নিবাসী জনাব সেলিমউদ্দিন সাব নগদ 3000 টেকা। তে আর 2-3 মিনিট আপনাইন্তে থুড়া কুরবানি করি লউক্কা। আমার জালালি সাব আছইন না নি? জি। ইয়াল্লাও একটা বাইচ্চা, তার বাবারে খুঁজাইয়া পার না, স্টেজর সামনে থাকি বাবায় তুমার বাইচ্চারে খবর করিয়া নিও। তুমি অনো দাঁড়াইয়া থাকো, অনো দাঁড়াইয়া থাকো। মাশাআল্লাহ, মুহাদ্দিস সাব হুজুরর দামান সালেহ আহমদ সাব, তাইন নগদ 4000 টেকা। একবার হকলে কও চাইন, আল্লাহু আকবার। আরো জোরে কও, আল্লাহু আকবার। আয় রে হায়, আর আছইন নি কুনু ভাগ্যবান বন্দা? বুলে, "তে আমি আরো 5000 টেকা দিয়া আমার নাম তালিকাভুক্ত করাইলিতাম।" দেখি চাইন, মাশাআল্লাহ, লউক্কা চাইন, লউক্কা, লউক্কা, মাশাআল্লাহ। কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দেও। দিঘালিগাম দুলাল মিয়া, 100 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। নজমুল হুদা শান সাব, 1000 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দেও, দুনিয়া আখিরাত উজালা করি দেও, আমিন ইয়া রাব্বাল আলামিন। আর এক সাব 100 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাতরে পুরা করি দেও, দুনিয়া আখিরাতরে উজালা করি দেও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. মাশাআল্লাহ। মাশাআল্লাহ। এই জামিয়ার নাইবে মুহতামিম সাব হযরতুল আল্লাম হযরত মাওলানা আব্দুল হান্নান কাসিমি সাব, সাহেবজাদা ইমাম রোহানি, তান মেয়ে আনিয়া নগদ 500 টেকা। আল্লাহ, এই মেয়েটারে আপনে মাবুদে জমানার রাবিয়া বসরি বানাই দেও, আমিন কও। আল্লাহ, এই মেয়েটারে জমানার রাবিয়া বসরি বানাই দেও। ইয়া আল্লাহ, জমানার রাবিয়া বসরি বানাই দেও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, আমার টেকালি সাব, মাদ্রাসার মুহতামিম সাব, হযরতুল আল্লাম হযরত মাওলানা বদরুল ইসলাম সাব নগদ 500 টেকা। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, হায়াত ও আমলো বরকত দাও। মাশাআল্লাহ, মাশাআল্লাহ। হযরত শেখে মামরোহানী রহমতুল্লাহ আলাইহির সাহেবজাদা হযরত কারি আব্দুল জলিল সাব 5000 টেকা। নারায়ে তাকবীর, দ্বীনে ইসলাম। আল্লাহ কবুল ফরমাও, মকবুল ফরমাও, মঞ্জুর ফরমাও। মাশাআল্লাহ, মাশাআল্লাহ। আমার মাওলানা জাকির সাব, মাশাআল্লাহ, জাকির সাব সাহেবজাদা মামরোহানী, মাওলানা জাকির সাবর সাহেবজাদা, তাইন আনিয়া নগদ 500 টেকা। আল্লাহ, ই বাচ্চাটারে মা বাবার জন্য নয়নমণি বানাই দাও, নেক ইয়াদগার বানাই দাও। আয় আল্লাহ, চক্ষুর নয়নমণি বানাই দাও। আমিন ইয়া রাব্বাল আলামিন। মাওলানা জায়েদ রহমান সাব আব্বার মাগফিরাতের জন্য, সুস্থতার জন্য। আয় আল্লাহ, বাবার বিমাররে শিফা নিয়ামত দি বদলাই দাও। ইয়া আল্লাহ, বাবার বিমাররে শিফা নিয়ামত দি বদলাই দাও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ। জি, আরো এক সাবে 1000 টেকা, আরো একজনে 100 টেকা। মাশাআল্লাহ, বাচ্চা নিয়া 100 টেকা। আল্লাহ, ই বাচ্চাটারে মা বাবার লাগি নেক ইয়াদগার বানাই দাও। খসরু মিয়া 200 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দাও, মুর্দেগানরে মাফ করি দাও, জিন্দা অকলরে হেদায়েত নসিব করো, আমিন ইয়া রাব্বাল আলামিন। দোস্ত অকল আর বুজুর্গ অকল, আমরা খাওয়াত বইবার সময় যখন খাওয়াত বইমু, আত ধইমু, আর খানা শুরুর আগে আল্লাহর নামে শুরু করতাম, চেষ্টা করমু না ইনশাআল্লাহ? বিসমিল্লাহি ওয়া আলা বারাকাতিল্লাহ। আর যদি পারো না তে অন্তত পক্ষে বিসমিল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। আল্লাহ আপনারে তৌফিক দান করো। তিন ভাইগিনায় তিন 500 টেকা, মাশাআল্লাহ। আরো একজনে 500 টেকা, আরো একজনে 500 টেকা, আরো একজনে 200 টেকা, আরো একজনে